나도 미쳐몰랐죠 삼척항 주변 언덕마을이 도시재생사업이 진행되면서 한동안 시간이 멈춘 듯 옛 모습이 그대로 있다가 테마가 있는 예술문화마을로 변신한 동해, 묵호, 농골단길이나 경남통영, 동필항마을과 비슷해 보이기도 하지만 나리꼴, 감성마을 골목을 구석구석 누비다 보면 인위적이지 않고 소박한 어촌 달동네 특유의 정치를 만끽할 수 있습니다 또한 삼척항과 삼척해변을 잇는 세천년 해안도를 타고 달리다 보면 비치조각 공원에 커피마린 협동조합이 운영하는 삼척합불카페에서 확태인 동해바다를 보면서 커피를 마실 수 있습니다 금파부부 도시일상에서 잠시 벗어나 한박자 느린 감성여행을 하며 삶의 활력을 재충전할 수 있는 시간을 가져보겠습니다 이상 강원도 삼척나리꼴 감성마을과 커피마린을 소개했습니다 그럼 영상을 보시죠 내 눈이 젖으면 날 안아줄래요 물어볼 순 없겠죠 너의 솔직한 마음을 가까이 있는 그대가 멀어질까봐 겁나 처음 설레는 나의 마음이 언젠간 내게 닿기를 부르던 날에 맘에 봄이 있다면 그대가 돼줄래요 그리운 날에 나의 눈이 젖으면 날 안아줄래요 그대가 돼줄래요 또 내 눈이 젖으면 바라보니 문 푸르던 날에 맘에 봄이 있다면 그대가 돼줄래요 그리운 날에 나의 눈이 젖으면 날 안아줄래요 나도 미처 몰랐죠 솔직한 나의 마음을 자꾸만 너에게로 살며시 기대고 싶어 한 번쯤은 울었죠 너도 날 좋아하는지 맘에 외던 소리는 너에게 닿지를 않아 처음 설레는 나의 마음이 언젠간 내게 닿기를 그리운 날에 맘에 봄이 있다면 그대가 돼줄래요 그리운 날에 나의 눈이 젖으면 날 안아줄래요 물어볼 순 없겠죠 너의 솔직한 마음을 가까이 있는 그대가 멀어질까봐 멀어질까봐 겁나 처음 설레는 나의 마음이 언젠간 내게 닿기를 그리운 날을 부르던 날에 맘에 봄이 있다면 그대가 돼줄래요 그리운 날에 나의 눈이 젖으면 날 안아줄래요 그리운 날에 나의 눈이 젖으면 날 안아줄래요 그리운 날을 부르던 날에 맘에 봄이 있다면 그대가 돼줄래요 부르던 날에 맘에 봄이 있다면 그대가 돼줄래요 그로운 날은 나의 눈이 젖으면 날 안아줄래요 삼자achel photographers tr MB renny 그리운 날에 나의 눈이 젖으면 날 안아줄래요 나도 미쳐 몰랐죠 Ariel shrimp ethnic ng ち slash 미線 dej Carnegie 은파니 음파여행 TV는 부부가 함께 여행을 다니며 여행지 영상을 올리고 있습니다. 강원도 삼척 나리꼴 감성마을과 커피마린 영상을 잘 보셨는지요? 오늘은 여기서 인사드리고 다음 영상에서 뵙겠습니다. 구독, 좋아요, 알람을 부탁드립니다. 감사합니다.